IDB， 命门啊，摆嘢三 CM， 劲顺，同埋大家唔使咁样，专打接龙，接龙同引龙啊！你呢个系一个笑话嚟，几幽默啊！你都 L 一 R 一，星期一期啊，板嘢有尾啊，与咧 Taka Hero 咧啊，热恋中啊，两人啊已同居一室，哇！等等，哇！有时唔小心行得太快，唔好意思，俾人发现咗。对面一炮轰埋嚟 ，X 仔，对面啊已经俾人炸稀巴烂，捅落去，叻，一嘢将佢分啊，片落去，但系佢冇慢行收到啊，唔系我讲真嘅嗰、那个笑话。咁啊，跟住 HKBN 咧由 Power Point 进化为叻，而家有冇好啲啊？啊，啱啱啊燃粒玩战啊，啱啱玩咗两下俾你睇啊！到你啊？点解今日我中意啲劲斯文嘅大姐姐点算啊？冇问题啊，你可以继续个呢个系每个人有都有嗰个口味嚟噶嘛？啊，大家唔使担心你嗰、那个嗰、那个嗰、那个问题，明唔明？大姐姐有大姐姐好啊，即系咸鱼青菜各有嘅所好，系嘛？已经好顺啦嘛，然粒。唔紧要，今日只系咧大哥每次画质嗰阵咧转咗一两次咧就冇叻啊！咁啊，总之记住啊，大家记得投诉啦。如果有啊呢位兄弟讲咗就话 Wilson 系咪就系你打俾 HKBN 啊？啊 ，Wilson 唔使阿奇呢啲嘢应份嘅，俾你睇噶嘛，呢个就系本身系嘛。去考啊 ！DSE 啊，见到咧黑丝长队扰乱军心嘅，应该答我好多次啲应否啊，应该集中色即是空。一路如果你有呢、這个动我歪念嘅时候，你就念翻嗰个金刚经。有冇睇《西游记》嘅啊？色即是空，空即是色，恒心波野波罗蜜多时，照见五蕴皆空，舍利子，色不异空，空不异色啊！当时嗰个三藏啊，光华就系、是。啊！一路啊，一有啲咩危险嘅时候，佢就会念呢几句啊，明唔明？唔系即时吹口哨咁啊！我寻日我有咁讲啊嘛，你着丝袜嘅话，佢系咪你吹口哨咧？佢有个隔住都有暖噶嘛，就未必啊，就可以嗰、那个嗱、啊，即系整到佢啊！咁你又可以喺度自己最好就系你自己解决到咁啊，唔使要吹口哨啊嘛，啊或者吹喷气。巴打应该学咧森美啊，着翻黑丝啊妖地啊！而家系你自己着黑丝都 OK 啊，吓翻佢啊，等佢引佢及翻你啊嘛！那个女仔话：哇咁奇怪啊，点解嗰个男仔着黑丝啊？可以啊，呢、這个都可以啊，好痛！认真啊，落考裸女啊围住啊！认真考裸女围住都见唔到啊！呢位同学，呢个边个讲啊？啊 ，P11132N 啊，你嘅谂法同达叔一样啊！认真考嘅时候咧，你又唔好啊，就应该就系咩都见唔到啊！唐真，如果你有睇过第一集个《西游记》咧，有一下唐真准备去取西经嘅时候咧，啊，观音菩萨咧就出个难题考佢，就喺度试炼佢。首先咧就俾一个，佢话你够唔够胆行嗰条路咧，就系、是、啊，即系两个悬崖中间叫佢踩嗰啲空气。咁佢話：如果你心無雜念就行到，咁啊唐僧咧就完全咧好無，即係冇畏懼嘅咁樣行過。跟第二個咧就出現咗好多美女啊喺度啊喺度騷擾住唐僧，咁啊唐僧咧就念咗幾句嗰、那個啊呢、這個經啊，啱啱嗰啲啊就係、是、嗰個觀自在菩薩嗰、那個啊金剛經，念完之後咧嗰啲美女啊消失咗啊，今日先睇完。呢集咧唔可以斬碎件，我都覺得有啲可惜咯。唔知啊，點解佢啊？點解要唔俾人斬碎件？可能佢個唔想同我上集同樣啊，佢驚嗰個佢今集咧係佢嗰個新嘅人接手，可能佢就唔想要啊，俾人一種可能抄舊作嘅感覺，所以咁樣射落去，哇！一夜七哇，識出魔法喎呢條，出魔法都冇用啊！喺達叔面前。几好嘅高手都系都冇用，
今集咧都系用脚开门啊！系呢、這个忍者有狂躁狂症啊，咩都系大力兜落去。哇！哈利波特喎、啊、对面，又用功夫又用嗰啲射啲咩，好似方块砖咁样啊，好似俄罗斯方块嗰啲砌砖车埋佢，升唔起佢，我都想弹佢，可惜嘅。系男嘅就夠膽一戴顶绿帽去引晒人注意啊！你成日抄啊，轩 B B， 你抄个心经嘅。上年咧因为有断肢，所以欧洲嗰啲嘅国家禁售。点解啊？断肢系太过暴力定点啊？嗰、那个意思系德国嘅呢啲，德国原来系咁啊！我以为德国唔系有个男仔玩嗰、那个，系咪就系嗰个德国佬玩嗰个 Call of Duty 玩到喺度劈？打 keyboard 嗰、那个，嗰人就系因为有佢，佢惊嗰啲人会学咗定点啊，所以就唔俾摆。话说咧，我女神系 CS 同事，有五位咁多。女神一啲同事喺电话上咧都同我算多嘢讲。咁我琴日打佢咧追嘢咧系女神听电话，我呢啲打亲佢咧唔知点解心情咧都会好愉快嘅。咁啊，嗰女神嗰阵又问啊，做咩咁开心啊？我话。啊！听抽到你听电话，梗系开心啦！佢就话你同其他电话，你同其他同事讲电话都咁开心噶啦。请问佢系咪对我有啲不悦啊？你意思系咩不悦啊？即系道嘅话，即系话觉得你成日同其他女仔倾得好开心咁样嘅意思系咪咁样啊？好，继续行上去。今日嗰日查阿妈支香水嘅考试啊，卡神咁够姜，哇跳落去，哇一嘢冲啊跳落大厦，呢个人真系忍者真系胆生毛啊！交替 L R 继续行，唔好俾呢个炸到。你阿妈有冇闹你攞佢支香水乱咁喷？我谂咩蜡笔小新成日都系咁做啊，攞阿妈啲一唇膏啊！啊、香水喺度玩，冇事系嘛？俾火箭炮炸中，冇事啊！喺边度啊？有事啊！你又冇气唱噶啦！哥哥的爆炸让我失去了你的坐标，你仲可以做啲咩呢？我想问啊，有大佬啊，大叔唔紧要嘅，大佬。我当年啊真系咁，顺畅，红色嘅三个大佬冇问题啊，大佬小心啲啊！大佬都唔系大叔对手，我放心，掹定把刀出嚟，慢慢行。有个 CD 机嘅，王家卫嗰啲系咪啊？呢啲啊，唱 California 入碟落去，有冇一蚊银啊？唔系原来闷你啊，原来得呢啲咁嘅烂头卒，一嘢弹落去，起把立棒。呢个音乐记得嘛？你有听王家卫啊？我前两日叻到直情要睇六部啊，今日就好好多啊，冇问题，好啊，应承你，下一只嘅玩恐怖类型，呢只引龙嚟啊！啱啱讲过话 ，CS 嗰、那个啊，嗰个租咗胖，想问咧你嗰个问题啊，我想知佢，你系觉得佢羡慕你，即系同其他即系合躁嘅意思定点？复活啦 ，Chris 个 account， 私人系你嘅不义之选，高贵。呢只 game 我眯埋眼都识玩嘅，所以你哋会觉得冇嗰个意思。大叔玩太劲，你哋我发现咧，你有个现象系咁啊。大叔玩一啲劲咧，游戏威水，你哋就会嗌闷啊嗰啲咁样嘅。啊！一定要揾你哋系中意睇大叔俾人虐待到好苦懊恼咧，先有嗰个爽快感嘅。呢啲噶，将嗰个快乐结束喺大叔嗰个失败嗰上，心态上嘅唔系几好。大叔一连揿咗两下正方 X 可以掟人埋墙啊，两下，因为以前第一集系就咁一下，咁样我试下先，得喎。佢仲系踩人背，我都想掉到人哋掉埋墙稀巴烂啊嘛。以前我都成日用呢招啊，好似唔得。见到你得返好笑哦啊！因为呢你俾人呢斩呀先有嘢睇，香港人就鍾意睇我死啊！你知呀好，即係我要特登玩得屎啊！
打到电影都会被人屈同屈，如果整套电影都屈人机就不好看。他的手做什么红色的？中了毒啊，艾滋毒啊，有个一开头第一关大佬拍那支针，好像蝙蝠侠那个小丑那样。未啊，未卖，整咖喱鸡，咖喱鸡要问印度佬啊，点解问我啊？呢个定系你指另一种嗰啲咖喱鸡啊？我指嗰个食物上嗰啲咖，哇，搞错咁样音乐跌翻落去，呢个要踩墙，我知道，冇问题。但系爱屋及乌点样咧？可以喺女神同佢同事之间系取得平衡啊？咦，有时你会唔会有嗰个见面嘅？你哋净系会电话交流，对面咧机关枪系咁射，导弹都飞埋嚟啦。当然忍者应该冇事啦，净系射枪射爆个枪门啫。啊，而家要攞射箭，而家我讲紧原始人打紧波，打紧咧未来战士咧系要点打？用箭射，哇！我冇得用忍术啊！哇，咁难打啊！突然间。好似有翻少少难度喎，好似啱啱我完全避唔到佢啲火箭炮咁样啊！我系咪可以扇翻落去后面，佢就射唔到我真系。好，轻而易举，系咪冧咗啦？又直升机要同佢系咁打。阿凡达嘅剧情其实把刀咧都好耐。呢两班咧，不过咧系咪净系识艾滋病？所有主角咧都会有艾滋病啊？唔系，哇！对面有浴火焚身啊，大叔一脚兜走佢。哇！同性恋者对面有一个浴火焚身啊。咁啊，我个班咧有个女同学嘅件校服好薄，搞到咧嗰个内裤啊若隐若现。咁样点啊？咁样有住，咁你应该告诫佢话，唔该你下次可唔可以着翻件冷衫，或者系嗰、那个啊？换一换件校服咧，咁样讲啊，唔好流咁多汗，咪冇咁透咯。你可以咁样讲，或者告佢，你可以同老师讲啊，你可以告佢。我觉得呢个人好不雅。佢靓唔靓嘅？啊，呢位同学。大叔，我教我喺条颈度整咖喱鸡啊，咖你攞牙咬落去咯，整你意思系整啲红印系嘛啊？你攞嗰啲有冇睇过有啲烙印啊？你烧红啲铁咁样揞落去，一定一细啲咪呢个咖喱鸡啊！你又将嗰啲好热嘅咖喱，你食一啲热嘅咖喱啊，喺盒盒煲度滚一滚，食完咧之后即刻啜落去咁啊，应该会有个啊，即刻有啊个咖喱鸡，放心啊！你点解要想话时话好少人话？通常咧啲人都系想避免咖喱鸡，但系呢位同学点解你咁奇怪？呢位兄弟点解你会你觉得咁样系一件威水嗰个战绩嚟系嘛？话俾人听你有咖喱鸡，寻日发生过啊一啲激烈嘅事情，系咪咁嘅意思？好头晕啊！我企喺度帮你食，糟糕会被扰到前方，他们打算摧毁整架电车。电车跌落去啦，六准冇事，佢话打下关斗会唔会打死？如果揿错，我想知冇事。上面嘅电波嘅信号点？我女朋友咧话想整俾我，但系咧整唔到一大片啊！你有冇睇玩小画家呢？如果小画家你想画画画得好啊，逐点逐点咁点啊！你想整大片，其实由好细。即是每一个细的咖喱鸡咁样组合连埋一齐咧，就可以整幅蒙罗维丽莎的咖喱鸡都仲得喺呢个啊！今集系六人咧 ，QTE 咧会唔会多到过啊过分大过咧？应该咧啊好快爆机，放心啊！为咗你哋着想，我都会小画家。大过前几日咧喺时代广场又见到你喎，当时你落到地铁，你唔嚟同我 say hi， 好似真系喺去过铜锣湾喎，早几日。好似系喎，真系喎，前几日大 Sir 真系高深，沙漠嘅都冇咁多 QDE， 你唔同我 say hi 啊 ，CY 啊，原来啊，振英，你嗰阵时落区啊，落去铜锣湾区啊 ，CY， 个朋友咧嗰、那个大咖喱啊，咖喱鸡大到叫出啊，
啊贴一个胶布出街，点解唔系贴沙布？胶布都算细嘅啦，啊忍只 game 咧都要天珠先好，唔系啊忍龙二都 OK， 讲真，但系今集先至啊，好多人啊俾一个唔好嘅评语佢。蒙罗维沙啲咖喱鸡忍术啦，俾你哋睇下绝招啊！整条龙啊食晒嗰啲啊！食晒啲，点解对面仲喺度嘅？唔系已经系扫咗场嘅咩？嗰、那个忍术，好谂多件先。你哋有冇觉得我玩得劲？一阵可能会有啲新嘅捽劲啲嘅咁啊，大叔就可能会有少少古，未见过嘅话，因为如果系普通一般啲对手以前都有嘅，大叔就唔系太惊。今日欧联啊开翻早啊，几点啊？跳龙有咩用？魔法系无效，好似系。达哥玩太劲，好似睇你切菜咁样，咁切就冇咩唔劲。共产党点解无啦啦讲？然粒阿 C Y 啱啱你讲完应完我，点解冇再讲嘢 ？C Y 好嘢 ，C Y 万岁！哇，成身啊着晒火啊，一嘢劈落去，继续啊！只手，哇！屠宰佢哋，斩个稀巴烂啊！仲有边个？仲有你系嘛？一嘢锯落去条颈度，仲唔冧？仲未冧啊？挣扎啊！行啊，继续行！我只手着个魔啊！你啊，按住 R S 即可获得噶。前进的方向，你是不是会变蜘蛛侠？看一下先，听不听到？艾滋病发了，龙准又。我最近呢啲 game 都是这样，主角通常都有病。啊，蝙蝠侠又是这样，这个忍者又是。一定会有些烂到一笪笪这样。我正在往上啊，啊还有空说。啊好回了啊。又是有个管家，我觉得这个游戏大趋势。哇，咁都射唔中嗰个直升机。我玩 Battlefield 嘅话一早嘢，哇，哇，呢个系以前吊 lift 嗰个，好，电梯要掉落去啦。哇，成功啦，拜拜。哇，嗰个飞弹就咁啱咧，射入个电梯而唔系射出去，真是千钧一发。嗰个女仔讲得好轻松，啊，佢真系危险啊，佢咁讲啊。真的很危险啊，可哈哈哈哈，他那些语气。似梅毒啊，可不可以用回女仔声配女仔音？可以啊。可以啊。那你是不是变回女仔声 啊， 啊他的手是什么事？就是被、中了钢头啊。哇，有些东西寄生在那里，你当是这样啦。明知的左马界是鬼武者嘛。啊啊麻麻达，继续啊！顶阿玉霞 ，C Y 上过嚟同大哥借票，有咩想？哇！俾人啊咁样炸落去，你唔可以咁样打 C Y， 你如果要打 C Y， 唔该你系用手撕个撕，爽 Y Y 个 Y 咁样打好嘛？唔好有个俾人哋误会啊！大哥点解释到咧？点解咧？日本咧国防部咧要救啊英国人民啊！商業暗馬底咯，日本啊同佢有啲入台底交易噶嘛，系咁啊，呢啲嘢系咁啊，唔見得光嘅事。好有紅衣人啊，呢、這個就係令到你有艾滋病嘅。當日咧，龍準咧就係同佢有個接觸啊，肉體嘅接觸之後，一隻手啊變成咁樣噶啦。啊，嗱，日本政府都幾快啊，佢咁講啊。不過我識嘅呢度啊已經冇曬嘢啊，你係邊個究竟？啊，煉金術師，鋼之煉金術師，愛德華艾力克。啊！你噏乜鬼嘢啊？发神经啊 ！cosplay 上路啊？点解呢个好靓咩？未完工就俾人废弃高楼大厦啊！你啊，仿佛咧就系嗰个通天啊，巴比塔啊，巴别塔啊！哈哈哈哈！龙准呢个时候我一定系会想一句咧吓、啊，忍耐唔住啊，发神经啊，即系费事听你废话。佢话你真系冇艺术细胞，我唔识欣赏。啊！呢、這个国家，呢、這个国家，日本仔唔系有嗰啲艺术细胞咩？好识欣赏，点解咁样噶？啊！
话说为呢只右手点啊，生咗梅毒之后啊，东欧嘅自古流传嗰个诅咒嚟嘅，人称啊杀戮嘅凶手。吓、啊，杀戮嘅手咩嚟嘅？万物啊，皆有固定嘅频率啊，先用佢嗰个咒语。将龙劫哇，真系钢之炼金术师喎，将你分解，然后再炼入去你只手度咧，啊，咁样你又会中嗰啲梅毒噶啦，小事一中，哈哈哈哈哈。怨念，我忍住笑。几千啊？几万啊？几万个细胞啊？梅毒啊，将佢哋一齐咧，啊，灌注入去你嘅手度。你冇听到佢哋怨恨咩？你玩咁多女？啊！佢哋嗰啲哀怨啊！你成一夜情忍者，成日话用话咩冇脚嘅雀仔呢个借口啊！而家啊，慢慢啊蔓延去你全身啊，最后你啊成身烂，佢脓包爆裂而死。究竟世界终结先呢？定系你终结先死先呢？2012嘢佢讲紧啊，可能系嗰个意思啊。好。你问我系边个，我咪答咗你咯，钢之炼金术师啊嘛，同你一样啊，痴线佬精神病人啊，啊，杀生者系黑人，你系黑暗世界嘅杀手，冇错，收声，劈落去啊，劈个空气，幻影，残障拳啊，一切都系幻术嚟嘅，呢个屋苑嘅残系被洒死气嘅残梦。终将啊归为幻影，系啊，去到头都系空啊！万物不过系无限的平衡嘅世界中，浮游的资讯所拼凑而成罢了。好，倾偈嘅时间完结啦，系时候用直升用啲现代化科技咧毁灭你，战斗杀戮就是你的宿命，杀人就是你的本分，不是吗？好，继续打啦。打直升機，大家覺得佢啱啱嗰個對白嘅講啲講成點？大家講咗咁耐都冇，講咗咁耐咧都完全唔知佢講咩啊！講咗咁耐，你就知道佢一個煉金術師，佢唯一嘅重點，由佢講一啲似懂非懂嘅道理啊！佢話你唔明嘅，即係冇藝術細胞，哇！咁樣飛埋去，哇！機關槍射定都射唔中，黐孖筋。佢咪咁样谂住斩爆一架飞机系嘛？哇！好，而家要破坏啲炮台。喂，佢咁样会射到自己喎，其实认真好挡到子弹，你睇下几犀利？你睇下快，你睇下几轻轻松松，轻一粒炸都打我唔到。好，爆咗啦！射落去，即刻跳落去。好飞落去呢、這个，哇咁都唔达死，认真哇俾人啊抌菠萝，其实要射啲引擎啊，啲金光闪闪啲引擎，其实唔难，点解可以咁样飞？大哥你玩咩难度？英雄啊，弓箭是无法射装甲，你知就好啦，再俾支火箭炮我啦，啊，弓箭是无法射破。攻击驾驶装没有用喎、啊，但系而家有效喎、啊，你睇下射烂佢嗰个装甲，而家先至得。佢意思就系咁样，好避过去两粒飞弹都咁样，我喺空中改变方向，冇空术，而家又劈落去，哇！唔会俾个螺旋桨咁样介死嘅啫，黐线电脑，咦唔开机关炮，挡，哇挡唔住啊，终于都。你睇下我几劲，你睇下开攞手刀，哇！出咩事？喂，要紧紧揸住，要闪避佢啲枪。我特登飞过去都冇事，你睇下啱啱？瞄我啊，瞄我啊！你睇下几劲 ，L 一加 R 一，爬翻起身啦！我都估到后面有人，你睇下，即刻射！呢啲好似红警二、红色警戒二嗰啲叫火箭飞行兵，你有冇睇过？巨人打手打，打唔打得爆？啱啱中咗十几枪都唔死，我系忍者啊，点会中枪？好，飞落去啦，又要飞翻去第二层楼度。
靚安全着陸。好，又有火箭飛行兵，一槍一件。大家以後唔使買槍 AK 手槍，買一支弓箭旁身就得㗎。啊，你睇下，仲好用過嗰啲 AK， 仲唔爛呢個引擎，仲爭兩個引擎，每秒廿粒都擋到啊！機槍點都粗過，子彈點都粗過把刀。你冇睇啊？哇，咁都俾人射中啊！大镬啦，大叔啊，有少少危险啊！哇，红血啦！攻击共驾驶舱是没有用的，好全我一个管家，好似讲到我而家系一个好完全就做咩都冇用，净系识得指指点点，攻击边度都冇意思。好，又烂一个引擎啦，跌落去，飞落去啦！又界边啊？边个位啊？今次直接喺驾驶舱一嘢捅落去，界！我而家要跳去边？等高度下降一个，同时按住紧罩住，而家唔可以。机翼要点啊？懒啊嘛，我知啊。个管家喺边度睇紧啊？我想知。佢好似知道我咩情况咁样，好咁 X 制，咩都睇到晒。个女管家咧个 CV 又好熟，有冇人听得出？忍龙仲劲过高达，部飞机又唔走俾佢着陆，点解唔会俾螺旋桨斩到啊？因为我系忍者，我答你，我咩嘢都啊，个女仔终于嚟到啦，啊，有女男啦，终于个。有冇事啊？有冇事啊？龙准。先端の起爆装置で刺さったものを将尖端嘅引爆装置插入就能让啊爆入。有嘢想问你啊，你系咪想利用我测试半成品嘅效果？冇咁嘅事啊，你俾啲次货箭我都估到。你话我系怪人啊？あなたのような変人が他に何人もいたら世界は点啊？佢有你啲怪啊？哇，有个女仔喎，原来有女啊嚟，原来喊出嚟。佢谂住系嗰个有机会对嗰个管家，我追到佢，原来系已经有嗰个生儿育女，以为人妻，不是叫你乖乖看家嘛？这次任务啊，呢个任务好危险噶嘛，所以你咧要留喺一个安全嘅地方等妈咪翻嚟。唉，喊出嚟，真系系妈咪。我本身仲谂住系咩儿生女啊，之如此类有个机会啊，可能系领养嘅咧。会唔会咧？我哋仲有，我哋怀有一丝希望，可能系领养嘅联合国，即系呢个女仔，呢个孩子是你的。等我介绍下啊，陆准呢个女啊，康娜啊，人哋一见到你啊，成手梅毒我都匿埋啦，仲想呢个陆准真系冇脑啊！呢个叔叔唔系坏人啊，啊喊埋啦，叔叔。佢即刻嬲啊！我叫陆准，多多指教。我叫边度叫阿叔啊？叫我哥哥。哇！攞隻手同佢，即刻嚇親佢。係唔可以咁樣噶？不，該說抱歉的我唔小心嚇親佢，唔好意思。博士啊，想象啊，龍準冇我想象中咁靚仔啊，除咗面具之後啊，咁醜樣，好似好 M K。哇！呢個科學家就係咁，仲有咩要介紹啊？你怎么能对待佢啦？哥哥嚟嘅，原来系佢克里夫。都是一些谣言嚟嘅，唔使咁啊，客气啦，多多指教啦，忍者啊，咁啊，哇，我又唔惊梅毒啊，我系握手握咪握，唔肯同我握啊，佢净系中意同女仔握手，好贱啊呢个龙准，咸湿忍者。好啊 ，Law of Alchemy 啊，炼金术师啊。炼金术之主，简称系 LOA， 你知道吧？啊，咁就完咗啦。LOA， 个日本女仔就系佢咁样讲。需要啊变更系游换类型啊？咩意思？唔需要啦。个变更咩游换类型？好心打 boss 转翻难。
有得即时转啊！好啊，下次我应承你，你打 boss 提一提我 kiss bye。Thanks， 话你废，边个话我废？几时打得爆？而家好快嘅，唔使咁担心。达叔个能力，继续啊 ！L A 完之后点啊？而家要去边啊？下一个地方系咩岛？呢个系一个海南岛啊，唔系非洲下低嘅。印度惨过翻印度啊！得噶，唔使讲咁多啊！我知道喺印度呢个岛啊，飞落去啦，我知道啊！啊，又系一啲苦差啊嘛！时间差唔多，睇睇下又觉得唔系太差 ，Rio。你哋成日都系咁啊，远啊，好啦，准备啊，跳飞机啊，又过去死。今次啊，越大雨淋啊！啊，忍者要去做啲咩咧？よし、行くぞ。よし，啊，行得二针，咁样跌落去咧，如果你冇降落伞唔死嘅话，我真系完全谂唔到一个理由可以点样唔死。几下支枪射紧你啊，冇事，佢话表示 OK。嗱，嗰个空中改变方向嘅，因为有个冇空术，再避一次。哇，咁都唔死啊！佢系冇落地喎，大佬，你打个关斗我都可以解释帮你兜啊，射咗啲力，你一咁样可以都唔死，好，继续咁劈落去。阿鲁阿图，我想住嘅地方，哇，有好多炮台。呢度啊，呢度就系你想住嘅地方，阿鲁阿图，一嘢轰落去，劈落去，靓，兜落去。英雄系超人 ，Angry Bird 嗰只黄色噶，好想睇大个，早啲瞓啦，咬屎嘅，讲真，我哋都差唔多完噶啦，放心。踢落去，一刀一剑，分去试咧。一个引述先，魔法好，魔法光源啊，哈利波特啊，忍者系，耶晒啊，仲未，好，你见到我哋虐待人嘅对手系咁喺度逐刀逐刀片佢，呢、這个叫凌迟啊，哇，片到佢喺度痛苦叫，帮你解脱啦，佢解脱唔到啊。哇！有前面咩事啊？原来未烂嘅炮台，突入成功，突击成功。不过你真系乱来，唔系你想点啊？大佬咩叫咩？好幽默喎、啊，嗰、那个管家突击成功。不过你真是乱来，叫我咩？同佢哋讲耶稣嚟讲啊？你家佢缴械投降咁样啊？系咪咁嘅意思？跟住十一点啊，差唔多完啦，好嘛？扑火球之术，原来咧，我想住嘅地方阿鲁阿图咧，嗰个细路啊，就系龙准嗰个，佢自己又唔帮托，佢嗰把咩刀，焰山黑龙波，读埋篇潮文啦，好嘛？都几靓啊，啲画面讲真就都唔错，未 save。呢个 game 冇得 save 咗啦，上一关呢、这个唔似蝙蝠侠啊，你唔需要知，你唔使知呃我啊，呢、这个游戏忍龙我比较熟啊。管家想你喺飞机上面放箭，一关啦已经，进度好慢，有几多关嚟 ？Kiss by 报告俾我听，好似话几个钟嘅都可以打完啊，如果一日嘅已经一关，八日都爆完。鬼谷好啊，鬼谷啊！想读咩？七关，而家仲有几关啫喎，都好快爆喎。讲真，只手有梅毒，呢度已经系第三关啦，系咪啊？有冇鬼谷提供我嗰、那个？我啲鬼谷就系用完嘅，因为有冇啲人好笑嘅鬼谷，好似呢啲咁样。
哇！一嘢兜落去，狗嚟啊！咁大只狗，若从我喺香港咁样做，我会俾人拉呢、這个忍者。食狗肉嘅，食三六三六滚两滚，啲狗有咩保护衣？有三着啊！几好啊！啲狗冇咩？呢啲唔系狗，系咩啊？警犬。哇！是不是有什麼言外之音啊？佢咁樣，呢個警犬嘅意思是不是有啲咩言外之音啊？睇翻阿後宮土郎先，俾我嗰個十大鬼故。咩 fishing 哥俾我啲咩？依家啲 game 咩狗咧，同红色鬼谷啊，红色境界差唔多，黐线咩红色鬼谷？盟军嗰啲狗嚟，成龙好打啲定系忍龙好打啲？唱歌，下次我帮你唱，我有啲新歌可以唱。狗大过人啊，我都觉得奇怪，点解啲狗仲大过人？低头。出个魔法先啊！我快啲玩埋呢度先，得读个潮文。哇！又有成哥打嚟。睇下先啊！最后一个了，原来十大鬼故啊，最后一个故事啊，今日啊，大家又最后一个啦，快啲要准备一啲新嘅俾大叔读。Hacking 恐怖故系咩？合成修嚟，有睇钢炼啊？有啊，有睇啊，有得 save 未啊？未，仲有好多人俾我杀屠宰。我想我要难啊二啊交替咁玩，你哋先会开心啊。不过最大问题系困难，阿叔都觉得太易打，我会特登演咧，特登俾佢哋劈几刀咁样，做啲苦防俾你睇嘅，反胜你哋先会觉得热血，系嘛？哇铲我！阿叔喺球场已经俾人铲到成头火，仲够胆铲我，岂有此理！要批落去，有得 save 未啊？仲哎有啦，只鹰嚟啦，似乎真系怪嚟得时候，真系犀利 ，Kiss by 咁都记得有得似乎，呢只系雕嚟啊，神雕喎、哦，侠侣嗰只雕，准备咧，大概日后咧可以咁样学忍龙咧，徒手挡坦克，好，预备啊，读埋呢个鬼故好嘛，三个鬼嘅投诉，准备有一日佢哋咧。有三隻鬼咧，行街嘅時候咧，遇到上帝，咁啊，佢哋啊同上帝講啊，佢哋啊死得好慘，希望咧上帝咧可以俾啊佢哋上天堂。啊，上帝好無奈咁樣講啊，你知唔知啊？天堂咧而家人口咧好多啊，住户啊好多啊，已經啊爆曬，但係咧你哋好彩啦，而家咧仲有一個名額啊，好似抽公屋咁啊，啊抽中咧就有機會咧。上去住，咁啊，你哋讲啦，你哋讲啦，睇下边个死得最惨，就俾边个上天堂。於是第一隻鬼咧就开始讲：我啊，生前系一个清洁工，做嘢好辛苦，由朝啊忙到晚。有一日，我喺大一栋大楼咧喺外面啊抹玻璃，我系嗰种咧吊喺外面咧高空嘅危险工作，卅几层高。突然间，我只脚一滑，失足啊掉咗落去。我谂冤啊，要死啊！但系咧，求生嘅本能咧，等我无意识嘅咁样乱咁搲，好彩我搲住一个啊露台嘅栏杆喺十三楼。我谂有救啦，于是啊想等咧啊啲力咧射咗之后咧就爬上去。点知啊，突然间咧有人将我嘅手咧裂开咧，咁我啊跌咗落去。我谂。呢下真系完噶啦，我谂住一定系，但系死硬噶啦，但系命不该绝，
底下咧又有一个啊张凤咧接住咗我，哦、啊、我庆幸咧前世积脚得啦，就想等咧卸咗力嗰下咧就即刻弹起，点知上面啊突然间系跌咗个雪鬼落嚟，咁样我就砸死咗啦。咁啊第二个鬼咧就讲啦，我生前咧系一个文员嚟嘅，咩都好啦，有个老婆好靓女嘅，身材咧都好正。但系咧就有少少姣水性杨花，咁啊我有啲轻微嘅心脏病。有一日咧翻工啊，唔记得带药啊，咁啊翻屋企攞啊，一开门咧见到老婆咧个头发咧乱七八糟，衣衫不整，肯定咧佢有奸夫。但我喺成屋喺度揾，厨房又揾，厕所又揾都揾唔到。啊，见到啊露台啊，见到有两只手趴喺个栏杆度，我谂啊。奸夫终于见到你啊！于是啊，即刻咧踩落佢只手度啦，等佢跌落去。我心谂啊，十三楼啊，仲跌你唔死？结果啊，睇一睇啊，居然啊，发现啊冇死到啊，俾个帐篷啊接住咗啊！咁我好急啦，成屋喺度揾啊，揾啊喺啊入到厨房啊，发现啊雪柜够大，于是啊一个雪柜啊车落去，终于啊砸死佢。当时啊太开心啊，兴奋得滞啊，大笑不止。啊！点知啊，心肌梗塞，咁样啊，烧死咗啊！咁啊，第三个鬼咧就话：我生前咧，我生前咧有一个古惑仔嚟嘅，啊咩都冇，我做过咩坏事？啊有一日啊，咪去一个女性朋友屋企啊行下咯，啊做完啊应做嘅事啦，啊 happy 完啦，老公啊突然间翻嚟啊，去是但搵个地方匿啦。啊，咁啊，厨房啊揾过，厕所啊揾过，发现咧佢个雪柜大，咁匿入去咩雪柜入边啦？跟住我唔知啊，点解佢老公啊知道我喺雪柜入边啊？佢居然啊喺个雪柜啊，喺十三楼咁样车落去咧，咁我连人咧带雪柜咧，咁啊车死咗啦！啊，完呢、這个就系嗰、那个啊三个，你觉得应该啊呢、這个故事咧就冇讲边只鬼咧应该要上天堂嘅，咁我而家就俾你哋投票。你觉得边个死得最惨？崩落去咁，边个有得上天堂？冇，但系佢，但系佢，第一个鬼，少爷咩事？第三个系有青鸡面啊？咩事啊 ？Alex 少爷点啊？但系哥哥边个最恐怖？一啦，一系最惨嘅，应该咁样跌落去，谂住有得救翻。点知啊，俾人俾啲啊，人哋佢又冇做嗰啲坏事，佢辛勤工作噶嘛。其余两个系做啲啊咸湿嘢啊嘛，系嘛？一第二个就害死人嘅，系嘛？第一踩人只脚，等人哋跌死啊。第三个就喺度搞人老婆，梗系抵死噶啦，系嘛？啊，四大哥上天堂，完啦好嘛？今日就到此为止，明天就再见，你笑死啊！因为你将笑股啊当鬼股，咁佢个名标题系写十大鬼股啊，而且的确咧亦都系有鬼喺入边嘅，啊就冇离题啊，会考你都唔能够俾我唔合格啊，因为我有讲到鬼，只系作唔啱你个 feel 啊，你如果系咁黄百鸣嗰啲咩开心鬼咩咩咩，咁你都话佢零分咧唔合啊，将嗰啲鬼股当笑股讲系嘛，人鬼情未了都有啲搞笑嗰啲气氛噶嘛，啊啱唔啱？完啦嘛，完。